ᱛᱤᱦᱤᱧ ᱡᱟᱦᱟᱸ ᱡᱟᱭᱜᱟ ᱨᱮ ᱛᱤᱸᱜᱩ ᱢᱤᱱᱟᱹᱧᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ, ᱢᱮᱱᱫᱚ ᱥᱟᱫᱷᱤᱱᱚᱛᱟ ᱥᱚᱝᱜᱨᱟᱢᱤ ᱡᱟᱦᱟᱸ ᱨᱮᱭ ᱚᱲᱟᱜ ᱞᱮᱫᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱡᱟᱭᱜᱟ ᱨᱮ ᱛᱤᱸᱜᱩ ᱦᱮᱱᱟᱜ ᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮᱭᱟᱜ ᱱᱟᱜᱟᱢ ᱟᱵᱚ ᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱧᱟᱢᱟ᱾ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚ, ᱱᱚᱣᱟ ᱯᱟᱥᱮ ᱨᱮ ᱡᱟᱦᱟᱸ ᱟᱛᱳ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱸᱰᱮᱱ ᱠᱚ ᱱᱟᱥᱮᱭᱟᱜ ᱠᱚ ᱵᱟᱰᱟᱭᱟ, ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱟᱵᱚ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱵᱚᱱ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱟ᱾ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱥᱟᱫᱷᱤᱱᱚᱛᱟ ᱥᱚᱝᱜᱨᱟᱢᱤ ᱢᱤᱫᱴᱮᱡ ᱱᱚᱰᱮ ᱯᱟᱹᱦᱤᱞᱮ ᱦᱮᱡ ᱞᱮᱱᱟ, ᱟᱨ ᱩᱱᱤ ᱧᱮᱞ ᱠᱟᱛᱮ ᱱᱚᱰᱮ ᱠᱚ ᱦᱮᱡ ᱮᱱᱟ ᱮᱴᱟᱜ ᱠᱚ, ᱟᱨᱦᱚᱸ ᱱᱚᱝᱠᱟ ᱠᱚ ᱚᱲᱟᱜ ᱠᱮᱫᱟ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱟᱵᱚ ᱯᱩᱨᱟᱹ ᱜᱮᱵᱚᱱ ᱧᱮᱞ ᱧᱟᱢᱮᱫ ᱠᱟᱱᱟ, ᱱᱚᱰᱮ ᱜᱟᱡᱟᱲ ᱜᱮᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱢᱤᱫ ᱚᱠᱛᱮ ᱱᱚᱰᱮ ᱫᱚ ᱢᱤᱫᱴᱮᱡ ᱴᱚᱞᱟ ᱵᱮᱱᱟᱣ ᱞᱮᱱᱟ᱾ ᱥᱩᱨᱟᱹᱭ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱱᱟᱜᱟᱢ ᱟᱹᱰᱤ ᱠᱷᱟᱴᱚ ᱢᱟᱪᱷᱟᱛᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ᱾ ᱢᱤᱫ ᱵᱟᱨ ᱯᱩᱛᱷᱤ ᱯᱚᱛᱚᱵ ᱠᱚᱨᱮ ᱧᱟᱢᱚᱜᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱠᱟ ᱠᱚ ᱯᱩᱛᱷᱤ ᱯᱚᱛᱚᱵ ᱨᱮ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱚᱦᱚᱸ ᱟᱵᱚ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱵᱚᱱ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱟ᱾ ᱚᱱᱠᱟᱱ ᱠᱚ ᱞᱟᱹᱣᱲᱤᱭᱟᱹ ᱦᱚᱸ ᱟᱵᱚ ᱵᱚᱱ ᱧᱟᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱛᱮᱦᱮᱧ᱾ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱵᱚᱱ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱟ᱾ ᱮᱸᱰᱮᱠᱷᱟᱱ ᱫᱮᱞᱟ, ᱠᱷᱟᱴᱚ ᱢᱟᱪᱷᱟᱛᱮ ᱥᱩᱨᱟᱹᱭ ᱢᱟᱹᱡᱷᱤ ᱥᱮ ᱢᱩᱨᱢᱩ ᱠᱚᱣᱟᱜ ᱱᱟᱜᱟᱢ ᱟᱵᱚ ᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ নমস্কার। আমরা বিভিন্ন ইতিহাস বা আমাদের যারা সংগ্রামী, এনাদের ইতিহাসের পাতায় খুবই কম সংখ্যক লেখা আমরা পেয়ে থাকি। যেটুকু পাই সেটা খুবই কম। আপনারা, বিশেষ করে এই এলাকায় যারা আছেন বা আপনি, সুরাই মাঝি বা মুর্মু, ইনার নামে, ইনার ইতিহাসটা আপনি কতটুকু জানেন, এটাই আমাদের দেখুন, আমাদের একটা প্রবাদ, একটা ছোট ঘটনা ঘটে, সেটা খবরের কাগজে তার পাতায় চেপে দেওয়া হয়। কিন্তু বিশেষ করে পুরুলিয়া জেলার এই যে প্রান্তিক গ্রামগুলোতে, এখানে অনেক ইতিহাস আছে, যেগুলো ইতিহাসের পাতায় হয়তো ছাপা হয়নি বা আমরা জানিনি। তেমনি একটি ঘটনা এই আমাদের অধুনা পুরুলিয়া, আগের মানভূম প্রদেশের। এখানে সুরাই মুর্মু 1929 সাল, 28-29 সালগুলোতে সাঁওতাল বাহিনী নিয়ে ব্রিটিশের বিরুদ্ধে একটা লড়াইয়ের একটা বিরাট বড় ভূমিকা নিয়েছিল। এখন আপনি যদি বলেন, তথ্য আপনার কাছে কি আছে? তথ্য জনশ্রুতি ইতিহাস রচনার উপাদান। আর এই যে ওনার বয়স্ক লোকদের কাছে যা শুনছি, এছাড়াও অসীমানন্দ সরস্বতী বা অন্নদা কুমার চক্রবর্তীর রচিত আমার জীবনী গ্রন্থেও এই সুরাই মুর্মুর ব্রিটিশের বিরুদ্ধে লড়াইয়ের একটা ভূমিকা যা ছিল, তার ইতিহাস কিন্তু আমরা পাই এবং সেটা এখনো লিখিত আছে। এছাড়াও পার্শ্ববর্তী এলাকায় সুরাই মাঝি সম্পর্কে মানুষের একটা সম্যক ধারণা আছে যে উনি স্বাধীনতা সংগ্রামের অবতীর্ণ হয়েছে এবং আমরাও খুবই গর্বিত যে একটা প্রান্তিক, অবহেলিত, পিছিয়ে পড়া জায়গার এবং পিছিয়ে পড়া যে কমিউনিটি, সাঁওতালদের মধ্যে একজন ব্রিটিশের বিরুদ্ধে লড়াই করেছিল, এটা একটা গর্বের কথা। এটা আমাদের কাছে খুব গর্বের বিষয়। দুঃখের বিষয়, আপনার দেখে থাকবেন যে বিভিন্ন ইতিহাসের পাতায় অন্যান্য সংগ্রামী যারা, ওনাদের ইতিহাসের পাতায় জায়গা পেয়েছে বা বিভিন্ন জায়গায় তাদের স্ট্যাচু আমরা দেখতে পাই। কিন্তু যখনই আপনি সাঁওতাল সম্প্রদায়ে আসবেন, অনেকেই এরকম সংগ্রামী ছিলেন, কিন্তু তাদের কোনো লিখিত আকারে কোনো বই বা স্ট্যাচু বলে কিছু নেই। এগুলো আপনি কি নিয়ে কিরকম ভাবছেন? আসলে হচ্ছে এটা সচেতনতার অভাব। আমরা বই পড়ি না, আমরা জানার চেষ্টা করি না, বয়স্ক লোকের কাছে বসি না। এটা হচ্ছে আমাদের একটা মানুষের আউট অ্যাপিয়ারেন্স দেখে বোঝা যায় না যে তার গুণ কি আছে। তো অনেক এই যে সাঁওতাল সম্প্রদায়ের মানুষ, গুণী মানুষ আছেন, যেগুলো ইতিহাসের পাতাতে নেই বা স্ট্যাচু যেটা বলছেন। এক, আমরা চেষ্টা করছি যে এই এলাকায় যারা স্বাধীনতা সংগ্রামী, কি আদিবাসী কি অ-আদিবাসী, সবারই একটা করে মূর্তি বানাবার চেষ্টা করছি। কিন্তু সমস্যা হচ্ছে, যাদের বানানোর কথা, যারা এগুলো করবে, তারাই কিন্তু এ বিষয়ে মাথা ঘামাচ্ছে না। আর দ্বিতীয় কথা, তথ্য নাই। তথ্য না থাকার ফলেই এই বিষয়ে আমাদের যারা স্থানীয় গবেষক বা যারা বিশ্ববিদ্যালয়ে এই সম্পর্কে গবেষণা করছে, তাদের কিন্তু এইগুলো কিন্তু এগিয়ে আসতে হবে এবং মানুষের কাছে প্রচার করতে হবে যে না, আমরাও সমৃদ্ধ ইতিহাস, পুরুলিয়া জেলার ইতিহাস সমৃদ্ধ, সাঁতুড়ি থানার স্বাধীনতা সংগ্রামের ইতিহাস সমৃদ্ধ। আমরা মানুষকে বোঝাতে পারিনি, ত্রুটিটা আমাদেরই, এই দায় আমাদেরকে নিতে হবে। বিভিন্ন সংগ্রামীদের যেভাবে স্ট্যাচু তৈরি করা হয়, আপনি দেখে থাকবেন যে ওনাদের ফটো কোথাও না কোথাও থেকে থাকে। কিন্তু এখানে যেরমটা লেখার মধ্যে, মানে, বিভিন্ন বইয়ে যেরকম খুব কম সংখ্যক পাওয়া যায়, এখানে এই যে আমরা আজকে সুরাই মুর্মুর যেটা আলোচনা করছি, ইনার কোনো ফটো এরকম কিছু কোথাও পাওয়া গেছে কি? এই যে সময়ের গল্প, না, দেখুন, 100 বছরের প্রায় আগের গল্প। তখন এত আধুনিক গণমাধ্যম ছিল না, ক্যামেরা ছিল না, মানুষ জানতো না, কিন্তু সেই বিপ্লবীর বা সেই মানুষটি সম্পর্কে একটি এলাকার মানুষ একটা সম্যক ধারণা দিচ্ছে, চেহারার মিল দিচ্ছে। যেমন সুরাই মাঝি, সুরাই মাঝি বেটে ছিল, বড় বড় চুল ছিল, সে পরিশ্রমী মানুষ ছিল, এগুলো শোনা গল্প। এবং তাকে এমন একটা সময় ব্রিটিশ এবং তৎকালীন জমিদাররা ডাকাত বলে চিহ্নিত করে দিয়েছিল, সুরা ডাকাত বলতো, মানুষকে ব্যাখ্যাটা অপবাদ করতো। অতএব পুরো ক্যামেরাটা না হলেও তার একটা সম্যক আমরা মানচিত্র বা একটা চেহারা তৈরি করতে পারি, এবং শিল্পীরা এটা কিন্তু পারে, ওনার বায়োডাটা, ওনার বিস্তারিত বিবরণ নিয়ে। অতএব মূর্তিটা কোনো ফ্যাক্টর হবে না, এটা হবে। সুরাই মুর্মুরও পাওয়া যাবে, গুমান মাঝিরও পাওয়া যাবে, শিল্পীর কাছে সব সম্ভব। আজকে এই যে জায়গায় আমরা দাঁড়িয়ে আছি, মূলত এটা কেন বা কিসের জন্য এখানে দাঁড়িয়ে আছি? আমরা, যদিও এটা নিমতিগুড়ি মৌজা, সাঁতুড়ি থানার নিমতিগুড়ি মৌজা, কিন্তু নিমতিগুড়ির মৌজাটা বহু পূর্বে, প্রায় 100 বছর আগে এই জঙ্গলের মধ্যেই ছিল। কারণ আদিবাসীরা তো প্রথমত বন জঙ্গলে থাকতে ভালোবাসতো, তারপর চলে গেল এইদিকে। তো উনি, সুরাই মুর্মু এইখানে একাই থাকতেন, ওনার চাষবাস ছিল এবং অবসর সময়ে যে টাইমে উনি দেশের স্বাধীনতার জন্য কাজ করেছে। অতএব এই যে এইটাই ওনার ভিটা, এনার মাটির ঘর ছিল, দেওয়ালগুলো পড়ে গেছে। অতএব এখন আমাদের কাছে এটাই পবিত্র স্থান বলে মনে করছি। যে সুরা মুর্মুর এই যে বাস্তু ভিটা, এটাকে সুরা ডাঙ্গা বলি আমরা। আদিবাসী বা সাঁওতালরা বলছে সুরাই ঘুটু। ওর নির্মাণ করা যে ঝর্ণা, সেটাকে সুরাই কাটা বলছে, সুরাই বহাল বলছে। এই জন্যে এই জায়গাটা আজকে আমাদের কাছে, আমি খুব ভালো লাগলো যে আমরা সবাই এলাম ওনার এতে, বাস্তু ভিটাতে, যদি কিছুটুকু পারা যায় ইতিহাসের আলো আনার। আজকে যেটা দেখা যাচ্ছে যে সংগ্রামী যারা, ওনাদের নামে বিভিন্ন স্মরণ সভাগুলো হয়ে থাকে। ঠিক সেই রকমই যদি সংগ্রামী যেখানে ছিলেন সেই জায়গাতে হওয়া বা সভা হওয়া বা স্ট্যাচু হওয়া, এটা কতটা মতভেদ? দেখুন, স্ট্যাচু করাটা ব্যাপার নয়। স্ট্যাচু আপনি করে দিলেন, কিন্তু তার যদি যথাযোগ্য মর্যাদা আপনি না দিতে পারেন। আমি এইখানে একটা নেতাজি সুভাষ, যে মৌঠার এখানে একটা কারখানা আছে, ওখানে একটা নেতাজি স্ট্যাচু আছে, কিন্তু কারখানার কালিতে ও একদম ভরে আছে। আবার বিধানচন্দ্র রায় কলেজে, বিসি কলেজের অপোজিটে বিধান রায়ের মূর্তি একদম ইট পাথরে নোংরা অবস্থা, আমি বিভিন্ন সময় বলেছিলাম। তেমনি যদি সুরাই মুর্মুর স্ট্যাচুটা এখানে করে দেওয়া হয়, তাহলে মানুষের কাছে এতটা গ্রহণ বোঝা যাবে না। তাহলে সুরাই মাঝির নিমটিকুড়ির ওই মোড়টায়, অথবা যদি সাঁতুড়ির কোনো জায়গায় আদিবাসীদের যে জায়গা আছে, ল্যাম্প আছে, বা ওদের যেটা সুসার গাঁওতা অফিস আছে, সেগুলোতে যদি জায়গা দেওয়া হয়, তাহলে আমার মনে হয় মানুষের কাছে আরো বেশি পৌঁছে যাবে ওনার নামটা। একদমই তাই, মানে যেখানে সবাই দেখতে পাবে, দেখতে পাবে। হলে আরো সেটা গ্রহণযোগ্য এবং সবাই জানার চেষ্টা করবে। না, এই জঙ্গলে যদি করে দেওয়া হয়, মানে দেখছেন তো রাস্তা, দুর্গম রাস্তা, একলা আসতে পারবে না। হ্যাঁ, এবং দেখবেন এখন তো একটা ট্রেন্ড হয়ে গেছে যে মনীষীদের মূর্তি একটা ভাঙার একটা ট্রেন্ড, বিভিন্ন জায়গায় ভেঙে দিচ্ছে। তো তেমনি দেখবেন দুষ্কৃতীরা হয়তো ভেঙে দিয়েছে, সে পাথরটাই তুলে নিয়ে চলে গেছে, ইটটা তুলে নিয়ে চলে যাবে। তবে এটা একটা হয়তো করা যেতে পারে, যেটা আপনার যে বাস্তু ভিটা যেখানে ছিল সুরাই মুর্মু, এখানে যদি সংরক্ষণ করা যায়, এটা নিয়ে কতটা গুরুত্ব পাওয়া যাবে কিনা? দেখুন, আমাদের এলাকাতে সব থেকে যেটা হচ্ছে সচেতনতার অভাব, আমি আগেই বললাম, লেখাপড়াও সেরকম নেই মানুষের কাছে কিভাবে নেবে। আর দ্বিতীয় কথা হচ্ছে মানুষ এই বিষয়ে খুব উৎসাহিত নয়। তাহলে সংরক্ষণ করা যায়, তারপরে জায়গাটা এমন একটা দুর্গম জায়গা, সেখানে ধরুন হচ্ছে তারপর ফরেস্টের জায়গা, ওরা তো বিরোধিতা করবেই যে না, এখানে করতে দেওয়া যাবে না, এই সকল বিষয়। হ্যাঁ, তাহলে আমি বলছিলাম যেহেতু আমার নিমতিগুড়িও যে আমার সাঁতুড়ি এলাকাটাই আমার ট্রাইবাল এলাকা, সাঁতুড়ি মোড়ে বা নিমতিগুড়ির ওই যে মোড়ে যদি একটা এইভাবে চিন্তা ভাবনা করা হয়, তাহলে আমার মনে হয় ভালো হবে, মানুষের কাছে পৌঁছবে। কিন্তু আগামী দিনে যারা এটা নিয়ে গবেষণা করবে, আজকে যেটুকু দেখা যাচ্ছে, অনেকটাই এটা মাটিতে মিশে গেছে, কিন্তু যারা গবেষণা করবে তারা তো আগামী দিনে এগুলো পাবে না। না। তাহলে এটা সংরক্ষণ করলে গবেষণামূলক কাজে এটা ব্যবহার করা যেতে পারে। হবে, একটা যৌথ প্রচেষ্টা চাই, সবাই মিলে এগিয়ে আসতে হবে, দলমত নির্বিশেষে। শুভবুদ্ধি মানুষ সম্পন্ন মানুষকে নিতে হবে, এবং সব থেকে বড় হচ্ছে প্রশাসনকে এগিয়ে আসতে হবে। আমরা মুশকিল হয়ে যাচ্ছি, প্রশাসনকে আমরা কোনো কাজে পাচ্ছি না। আমি দীর্ঘদিন সুরাই মুর্মুর মূর্তির জন্য সংশ্লিষ্ট এলাকার এমএলএ কে বললাম এবং মুখ্যমন্ত্রীকেও আমি চিঠি করেছিলাম, কিন্তু কোনো সাড়া পাওয়া যাচ্ছে না। হ্যাঁ, যেমন এটাই হয়েছে যে অসুবিধা। সুরাই মুর্মুর নথি এখন কি কি পাওয়া যাচ্ছে, এরকম কিছু? শুনুন, সুরাই মুর্মুর নথি বলতে অসীমানন্দ সরস্বতীর আমার জীবনী গ্রন্থতে ওনার 216 পাতাতে বিস্তারিত আছে সুরাই মাঝি সম্পর্কে, তার যে সাঁওতাল বাহিনী ছিল এবং সেই সাঁওতাল বাহিনী যে তীর দিয়ে ব্রিটিশকে পিছিয়ে দিয়েছিল, হয়তো সফল হয়নি, কিন্তু ব্রিটিশের গায়ে ধাক্কাটা দিয়েছিল, এক তথ্য। এবং সুরাই মুর্মুর পাড়ার পরিবারের মধ্যে যদি কিছু ডকুমেন্টস থাকে, সেগুলো আমরা সেভাবে দায়িত্ব নিয়ে আমাদেরকে বার করতে হবে। তো আছে, আমার মনে হচ্ছে আছে। যেগুলো বললেন, সেই বইগুলোর নাম যদি বলেন। আমাদের এই মুহূর্তে সব থেকে যেটা অথেন্টিক বলা যাচ্ছে আমরা, মানে অনেক, সেটা হচ্ছে আমার জীবন। আমার জীবন। এক। এছাড়াও বিভিন্ন সময়ে যেমন দিলীপ কুমার গোস্বামীর বইয়ে পাওয়া গেছে, তারপর ডক্টর অমিয় সেনগুপ্তের বইয়েও পাওয়া যায়, অসিত কুমার বসুর বইয়ে পাওয়া যাচ্ছে। আমরাও কিছু কিছু প্রবন্ধ বিভিন্ন সময় লেখালেখি করি, এইটা হচ্ছে, কিন্তু বড় করে ইতিহাস পাওয়া যায়নি। ধন্যবাদ আপনাকে। হ্যাঁ, ধন্যবাদ। থেকে, হ্যাঁ। সংক্ষিপ্ত ইতিহাস জানার জন্য, আপনার নাম? হ্যাঁ, আমার নাম অরূপ শান্তিকারী। আমি এই লোকসংস্কৃতি চর্চাতে কিছু অল্প স্বল্প কাজ করে থাকি। ᱱᱤᱛᱚᱜ ᱡᱟᱦᱟᱸ ᱴᱷᱟᱹᱭ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱥᱩᱨᱟᱹᱭ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱢᱩᱴᱷᱟᱹᱱ ᱱᱟᱦᱟᱜ ᱱᱚᱰᱮ ᱠᱚ ᱛᱷᱟᱯᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱟᱛᱳ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱞᱟᱦᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱵᱚᱱ ᱧᱮᱞ ᱠᱮᱫᱟ, ᱚᱱᱟ ᱴᱷᱟᱹᱭ ᱠᱷᱚᱱ ᱦᱮᱡ ᱠᱟᱛᱮ ᱛᱤᱱᱨᱮ ᱟᱨᱦᱚᱸ ᱱᱚᱰᱮ ᱠᱚ ᱚᱲᱟᱜ ᱠᱮᱫᱟ ᱥᱮ ᱴᱚᱞᱟ ᱠᱚ ᱵᱮᱱᱟᱣ ᱠᱮᱫᱟ, ᱱᱤᱛᱚᱜ ᱫᱚ ᱚᱱᱟ ᱴᱚᱞᱟ ᱢᱩᱪᱟᱹᱫ ᱨᱮᱜᱮ ᱱᱚᱣᱟ ᱥᱟᱫᱷᱤᱱᱚᱛᱟ ᱥᱚᱝᱜᱨᱟᱢᱤ ᱥᱩᱨᱟᱹᱭ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱢᱩᱴᱷᱟᱹᱱ ᱱᱟᱦᱟᱜ ᱱᱚᱰᱮ ᱠᱚ ᱛᱷᱟᱯᱚᱱᱟ᱾ ᱟᱨ ᱞᱟᱦᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱚᱸᱰᱮ ᱟᱛᱳ ᱥᱮ ᱚᱲᱟᱜ ᱠᱚᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱠᱮᱫᱟ, ᱱᱤᱛᱚᱜ ᱱᱚᱰᱮ ᱫᱚ ᱚᱱᱟ ᱠᱷᱚᱱ ᱫᱚ ᱰᱷᱮᱨ ᱥᱟᱸᱜᱮ ᱜᱮᱭᱟ᱾ ᱟᱨ ᱚᱸᱰᱮᱱᱤᱡ ᱜᱮ ᱢᱤᱫ ᱦᱚᱲ, ᱩᱱᱤ ᱥᱟᱶᱛᱮ ᱱᱤᱛᱚᱜ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱵᱚᱱ ᱞᱟᱹᱭ ᱵᱚᱱ ᱠᱟᱱᱟ, ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ ᱱᱩᱭ ᱥᱩᱨᱟᱹᱭ ᱢᱟᱹᱡᱷᱤ ᱢᱩᱨᱢᱩ, ᱱᱩᱭ ᱫᱚ ᱟᱢ ᱚᱠᱟ ᱞᱮᱠᱟᱛᱮᱢ ᱵᱟᱰᱟᱭ ᱠᱟᱫᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱪᱮᱫ ᱞᱮᱠᱟᱢ ᱵᱟᱰᱟᱭᱮᱭᱟ? ᱤᱧ? ᱦᱮᱸ᱾ ᱪᱮᱫ ᱞᱮᱠᱟᱧ ᱵᱟᱰᱟᱭᱮᱭᱟ? ᱢᱟᱱᱮ ᱩᱱᱤᱭᱟᱜ ᱤᱛᱤᱦᱟᱥ ᱪᱮᱫ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱪᱮᱫ ᱞᱮᱠᱟᱢ? ᱩᱱᱤ ᱢᱟᱱᱮ ᱜᱚᱢᱚᱥᱛᱟ ᱜᱤᱨᱤ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ ᱱᱚᱰᱮ, ᱟᱫᱚ ᱛᱟᱨᱯᱚᱨᱮ ᱪᱮᱫ ᱪᱚ ᱪᱤᱠᱟᱹᱭᱟ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱡᱚᱛᱚ ᱫᱚ ᱠᱷᱟᱛᱟ ᱯᱚᱛᱚᱨ ᱫᱚᱧ ᱧᱮᱞ ᱟᱠᱟᱫ ᱛᱟᱭᱟ ᱠᱤ? ᱟᱫᱚ ᱥᱮ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱦᱚᱸ ᱵᱟᱹᱧ ᱵᱟᱲᱟᱭᱟ᱾ ᱟᱪᱪᱷᱟ, ᱥᱩᱨᱟᱹᱭ ᱫᱚ ᱚᱠᱟᱴᱟᱜ ᱟᱛᱳ ᱨᱮᱱᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱩᱱᱤ ᱦᱚᱸ ᱤᱭᱟᱹ ᱨᱮᱱ, ᱟᱱᱰᱟᱞ᱾ ᱟᱪᱪᱷᱟ, ᱛᱟᱦᱞᱮ ᱱᱚᱜᱼᱚᱭ ᱱᱤᱛᱚᱜ ᱡᱟᱦᱟᱸ ᱨᱮᱵᱚᱱ ᱛᱤᱸᱜᱩ ᱟᱠᱟᱱᱟ ᱟᱵᱚ, ᱦᱮᱸ᱾ ᱱᱚᱰᱮ ᱫᱚ ᱩᱱᱤᱭᱟᱜ ᱫᱚ ᱪᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ? ᱪᱮᱫ ᱜᱮ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ᱾ ᱱᱚᱰᱮ ᱪᱮᱫ ᱜᱮ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱢᱟᱴᱷ᱾ ᱢᱟᱴᱷ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱱᱚᱰᱮ ᱚᱲᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱪᱪᱷᱟ, ᱚᱲᱟᱜ ᱫᱚ ᱱᱚᱰᱮᱭ ᱚᱲᱟᱜ ᱞᱮᱫᱟ? ᱦᱮᱸ᱾ ᱟᱪᱪᱷᱟ᱾ ᱟᱫᱚ ᱩᱱᱤ ᱧᱮᱞᱛᱮ ᱟᱹᱛᱩ ᱦᱚᱲ ᱦᱚᱸᱠᱚ ᱢᱮᱱᱫᱟ, "ᱛᱚᱵᱮ ᱫᱮᱞᱟᱝ ᱟᱵᱚ ᱦᱚᱸ ᱚᱱᱛᱮ ᱢᱤᱫ ᱵᱟᱨ ᱵᱚᱱ ᱚᱲᱟᱜᱟ᱾" ᱟᱫᱚ ᱠᱩᱞᱦᱤ ᱠᱚ ᱛᱮᱭᱟᱨᱟ᱾ ᱩᱱᱤ ᱥᱚᱢᱯᱚᱨᱠᱮ ᱟᱨ ᱪᱮᱫ ᱪᱮᱫ ᱚᱱᱠᱟᱱᱟᱜ ᱮᱢ ᱵᱟᱰᱟᱭᱟ? ᱟᱫᱚ ᱪᱮᱫ ᱠᱚ ᱵᱟᱝ ᱵᱟᱲᱟᱭᱟ, ᱡᱚᱛᱚ ᱫᱚᱧ ᱢᱮᱱ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱠᱤ? ᱟᱪᱪᱷᱟ, ᱚᱲᱟᱜ ᱦᱚᱲᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭ ᱜᱮᱭᱟ? ᱦᱮᱸ? ᱚᱲᱟᱜ ᱦᱚᱲ? ᱚᱲᱟᱜ ᱦᱚᱲ, ᱩᱱᱤ ᱨᱮᱱ? ᱚᱲᱟᱜ, ᱦᱮᱸ, ᱦᱮᱸ᱾ ᱩᱱᱤ ᱟᱫᱚ ᱩᱱᱠᱤᱱ ᱢᱚᱛᱚ ᱠᱤᱱ ᱛᱟᱦᱮᱸ᱾ ᱢᱟᱱᱮ ᱥᱩᱨᱟᱹᱭ? ᱦᱟᱲᱟᱢ ᱟᱨ ᱵᱩᱲᱦᱤ᱾ ᱟᱪᱪᱷᱟ, ᱩᱱᱠᱤᱱ ᱠᱤᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ᱾ ᱩᱱᱠᱤᱱ ᱨᱮᱱ ᱜᱤᱫᱽᱨᱟᱹ ᱯᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱵᱟᱝ᱾ ᱵᱟᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱵᱟᱝ᱾ ᱛᱟᱦᱞᱮ ᱱᱚᱰᱮ ᱩᱱᱤ ᱚᱲᱟᱜ ᱞᱮᱫᱟ, ᱱᱚᱰᱮ ᱦᱮᱡ ᱠᱟᱛᱮ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱰᱮ ᱱᱤᱛ ᱢᱟ ᱮᱠᱫᱚᱢ, ᱱᱚᱣᱟ ᱫᱚ ᱜᱚᱞᱯᱚ ᱞᱟᱹᱭ ᱞᱮᱠᱟ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱠᱚ ᱧᱮᱞᱟ ᱱᱚᱣᱟ, ᱦᱮᱸ᱾ ᱩᱱᱠᱩ ᱠᱚ ᱢᱮᱱᱟ ᱱᱚᱣᱟ ᱜᱟᱡᱟᱲ ᱨᱮ, ᱵᱟᱠᱚ ᱯᱟᱹᱛᱭᱟᱹᱜᱼᱟ᱾ ᱦᱮᱸ᱾ ᱛᱚ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱟᱢᱮᱢ ᱞᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ, ᱱᱤᱛᱚᱜ ᱢᱟ ᱱᱚᱰᱮ ᱢᱟ ᱟᱛᱳ ᱢᱟ ᱵᱟᱹᱱᱩᱜᱼᱟ᱾ ᱦᱮᱸ᱾ ᱱᱚᱰᱮ ᱡᱮ ᱟᱛᱳ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱟᱛᱳ ᱞᱮᱫᱟ, ᱦᱮᱸ᱾ ᱱᱩᱭ ᱥᱩᱨᱟᱹᱭ ᱢᱟᱹᱡᱷᱤ ᱧᱮᱞ ᱠᱟᱛᱮ, ᱦᱮᱸ᱾ ᱩᱱᱠᱩ ᱠᱚᱫᱚ ᱱᱤᱛᱚᱜ ᱚᱠᱟ ᱠᱚᱨᱮ ᱦᱮᱱᱟᱜ ᱠᱚᱣᱟ? ᱩᱱᱠᱩ ᱠᱚᱫᱚ ᱟᱛᱳ ᱠᱚ ᱦᱮᱞᱟᱣ ᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱨᱮᱱ ᱜᱤᱫᱟᱹᱨ ᱯᱤᱫᱟᱹᱨ ᱠᱚ ᱦᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱦᱚᱸ ᱵᱟᱹᱱᱩᱜ ᱠᱚᱣᱟ᱾ ᱩᱱᱠᱩ ᱫᱚ ᱱᱤᱛᱚᱜ ᱚᱠᱟ ᱟᱛᱳ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ? ᱚᱸᱰᱮ ᱱᱤᱢᱰᱩᱜᱽᱨᱤ᱾ ᱛᱟᱦᱞᱮ ᱱᱚᱣᱟᱴᱟᱜ ᱟᱛᱳ ᱫᱚ ᱪᱮᱫ ᱟᱛᱳ ᱠᱚ ᱢᱮᱛᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱱᱚᱣᱟ ᱫᱚ ᱚᱱᱟᱜᱮ ᱞᱟᱹᱞᱩ ᱜᱷᱩᱴᱩ, ᱥᱩᱨᱟᱹᱭ ᱜᱷᱩᱴᱩ᱾ ᱥᱩᱨᱟᱹᱭ ᱜᱷᱩᱴᱩ᱾ ᱦᱮᱸ᱾ ᱟᱪᱪᱷᱟ, ᱱᱚᱰᱮ ᱛᱚ ᱱᱤᱛᱚᱜ ᱢᱟ ᱱᱚᱣᱟ ᱜᱟᱡᱟᱲ ᱠᱚᱛᱮ ᱜᱮ ᱯᱮᱨᱮᱡ ᱟᱠᱟᱱᱟ, ᱛᱟᱦᱞᱮ ᱠᱷᱟᱱ ᱧᱩᱭ ᱫᱟᱜ ᱨᱮᱭᱟᱜ ᱪᱮᱫ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱧᱩᱭ ᱫᱟᱜ ᱚᱱᱟᱧ ᱢᱮᱱ ᱠᱮᱫ, ᱚᱸᱰᱮ ᱥᱩᱨᱟᱹᱭ ᱜᱟᱰᱟ ᱚᱸᱰᱮ ᱢᱤᱫᱴᱮᱱ ᱵᱩᱞᱟᱹᱱ ᱦᱮᱱᱟᱜᱼᱟ, ᱵᱩᱨᱩ ᱤᱭᱟᱹ ᱠᱷᱚᱡ, ᱦᱟᱸᱰᱮ ᱵᱟᱸᱫᱷ ᱤᱭᱟᱹ ᱠᱷᱚᱡ ᱫᱟᱜ ᱟᱬᱜᱚᱱᱟ᱾ ᱚᱱᱟ ᱡᱷᱟᱨᱱᱟ ᱫᱟᱜ ᱠᱚ ᱧᱩᱭᱮᱫ ᱛᱟᱦᱮᱸᱫ? ᱡᱷᱟᱨᱱᱟ ᱫᱟᱜ ᱜᱮ᱾ ᱟᱪᱪᱷᱟ᱾ ᱢᱚᱴᱟᱢᱩᱴᱤ ᱱᱚᱰᱮ ᱡᱚᱛᱚ ᱠᱚᱛᱮ ᱛᱤᱱᱟᱹᱜ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱞᱮᱠᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱚᱲᱟᱜ? ᱦᱮᱸ᱾ ᱛᱤᱱᱟᱹᱜ? ᱢᱟᱱᱮ ᱜᱚᱴᱟ 15-16 ᱞᱮᱠᱟ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱦᱟᱸᱰᱮ ᱦᱟᱹᱵᱤᱡ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱰᱷᱩᱯᱩ ᱦᱚᱸ ᱟᱹᱛᱩ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱠᱩᱞᱦᱤ ᱠᱟᱱ ᱜᱮᱭᱟ᱾ ᱚᱱᱮ ᱚᱱᱟ ᱫᱟᱨᱮ ᱦᱟᱹᱵᱤᱡ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱫᱚ ᱥᱚᱢ ᱛᱟᱠᱚ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱱᱚᱰᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱭᱤᱰ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱩᱱᱠᱩ ᱠᱟᱞᱚ ᱦᱟᱲᱟᱢ᱾ ᱛᱟᱦᱞᱮ ᱱᱚᱰᱮ ᱡᱟ ᱫᱟᱨᱮ ᱠᱚ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱵᱷᱤᱛᱨᱤ ᱨᱮ ᱱᱚᱜᱼᱚᱭ ᱟᱢ ᱛᱟᱭᱱᱚᱢ ᱨᱮ ᱡᱟᱦᱟᱸᱴᱟᱜ ᱧᱮᱞᱚᱜ ᱠᱟᱱ ᱡᱚᱡᱚ ᱫᱟᱨᱮ, ᱱᱚᱣᱟ ᱫᱚ ᱚᱱᱟ ᱵᱤᱫᱟᱹᱞ ᱨᱮᱭᱟᱜ ᱠᱟᱱ ᱜᱮᱭᱟ? ᱵᱟᱝ, ᱱᱚᱣᱟ ᱦᱚᱸ ᱵᱟᱝ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱫᱚ ᱜᱚᱡ ᱠᱟᱱ ᱵᱚᱱ᱾ ᱟᱨ ᱱᱚᱜᱼᱚ ᱱᱚᱛᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱫᱟᱢ ᱫᱟᱨᱮ, ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱮᱫᱮᱞ ᱫᱟᱨᱮ, ᱢᱟᱨᱟᱝ ᱱᱚᱝᱠᱟ ᱢᱚᱴᱟ ᱢᱚᱴᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱮᱫᱟᱱᱤ ᱫᱟᱨᱮ᱾ ᱦᱮᱸ᱾ ᱱᱚᱣᱟ ᱡᱚᱡᱚ ᱫᱟᱨᱮ ᱫᱚ ᱚᱱᱟ ᱛᱟᱭᱱᱚᱢ ᱨᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱛᱟᱭᱱᱚᱢ ᱨᱮᱭᱟᱜ᱾ ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱫᱟᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱦᱟᱱᱟᱴᱟᱜ ᱤᱭᱟᱹ ᱨᱮ, ᱚᱱᱟ ᱪᱮᱫ ᱠᱚ ᱢᱮᱛᱟᱜᱼᱟ, ᱚᱱᱟ ᱵᱟᱜᱟᱱ? ᱦᱮᱸ, ᱮᱫᱮᱞ ᱢᱩᱰᱩ, ᱚᱸᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱚᱱᱟ ᱮᱞᱮ ᱫᱟᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱ᱾ ᱦᱮᱸ, ᱚᱸᱰᱮᱱᱟᱜ ᱚᱲᱟᱜ ᱫᱚ ᱤᱧ ᱫᱚ ᱵᱟᱹᱧ ᱫᱤᱥᱟᱹᱭᱮᱫᱟ, ᱚᱱᱟ ᱫᱚ ᱵᱟᱹᱧ ᱢᱮᱱ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾